샐러드 맛있게 먹죠? 보통 사람들이 그 맛없어하는 걸 제가 먹으면 다 맛있어 보인다고 하더라구요 이제 본식 먹으라고요? 아 내일 스포 그럼 스포를 어떻게 해야 되지? 무슨 스포를 해야 될까? 일단 내일 머리를 자릅니다 여기까지 군대 가려고 농민공기 가자고? 안돼 관계장님 잠시 나가주세요 아니 관계장님 아무것도 안하고 있는데 왜그래 오 아 그만해겠다 안되겠다 봄날 놓치는 거야 환각? 환각을 왜 이렇게 좋아하지? 무슨 매력이야? 환각을 왜 이렇게 좋아하지? 이 그 뭐냐 막장 드라마 느낌 나는 인트로 밖에 생각이 안 나 나한테 어떻게 그럴 수가 있잖아 다시 또 예전처럼 우리처럼처럼 다시 돌아갈 순 없을까 또 환각처럼 사라져버린 기억 슬픔에 젖어 얼룩져버린 유 유 유 아 잠깐만 가사 일본어로 나오네 우유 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 아 이거는 내가 메웠구나 콘서트 하던 때가 생각나네 우유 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 손자 바람처럼 너는 나를 떠나갔고 바람처럼 너는 나에게 다가와 내 있는 너를 지울 수 없는가 봐 아, 이거 죄송해요 이 걸음은 날 기다리는 자격수 이 걸음은 날 기다리는 자격수 이 걸음은 날 기다리는 자격수 자세하게 꽃을 잊을 못하루 하이힐고 빛 이 소리될 때 보섭나서 우리 미세나이시 다 가라워크와 마다 다 가라워크와 마다 나 가사 모르면 못쓰겠어 잠깐만 봐줘 나도 모르게 봐버렸네요 혹시 나 본 적 없나요? 사랑이 있다면 이런게 아닐까 생각해 시간이 된다 오늘 밤 어떨까 넌 지금 해야 해야 해야만 해 아무 말이나 어떤 이유가 해야 돼요 해야만 해 I'll be back 넌 다시 나를 찾을 거야 그때듯이 내가 올 거야 그 누구도 너를 나보다 사랑할 순 없기에 그 자기를 어떡해 난 어떡해 하란 말야 니가 도대체 어떻게 이래 난 니가 날 영원히 사랑할 거란 말 믿었단 말야 약속했잖아 영원히 변하지 말자고 우리는 분명 맺어진 짝이라고 분명히 맞다고 니가 그렇게 얘기했잖아 I'll be back 넌 다시 나를 찾을 거야 그때부터 다시 내가 올 거야 가사 틀렸네 가사 틀렸네 고맙고 싶었던 말 하루 끝에 많이 힘들었나 보구나 이 스킬이 형이 많이 힘들었나 보구나 라는 말 어미가 저희 어미가 고맙고 잘 어울려 너무 이뻐 음악 잘했어 노래 잘했어 남길 수 있는 유일한 마음 아 뭐야? 내가 또 할게 또 할게 난 네 손을 꼭 잡고서 절대 놓지 않을게 네 곁에서 마음 계속히 그를 기울일게 꽉 잡고 있어 맞잡은 두 손을 놓지 않을게